بسم الله الرحمن الرحيم. މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް، މާލެ، ދިވެހިރާއްޖެ. 1441 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ ހަނދާ ބެހޭ ބަޔާން. الحمد لله الذي كتب الصيام على عباده المؤمنين، والصلاة والسلام على نبينا محمد المبعوث رحمة للعالمين، وعلى آله وصحبه أجمعين. ހިޖްރީ ސަނަތުން 1441 ވަނަ އަހަރުގެ ޝަޢުބާން މަހުގެ 29، މީލާދީ ސަނަތުން 2020 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގެ 22 ވާ ބުދަ ދުވަހުގެ އިރު އޮއްސޭ އިރު، ދިވެހިރާއްޖޭގެ އެއްވެސް ހިސާބަކަށް އަދި އިސްލާމީ އެއްވެސް ގައުމަކަށްވެސް 1441 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ ހަނދު ފެންމަތި ނުވާކަން އިތުބާރުހުރި ފަލަކީ ހިސާބުން ކަށަވަރުވާތީއާ، މިއަދުގެ އިރު އޮއްސުމަށްފަހުގަ ރާއްޖޭގެ އެއްވެސް ހިސާބަކަށް މިއަހަރުގެ ރަމަޟާން މަހުގެ ހަނދު ފެނިފާ ނުވާތީއާ، އިސްލާމީ އެއްވެސް ގައުމަކަށްވެސް މިއަހަރުގެ ރަމަޟާން މަހުގެ ހަނދު ފެނުނު ކަމުގެ އިތުބާރު ހުރި މަޢުލޫމާތު ލިބިފާ ނުވާތީ، ރަމަޟާން މަހާ ޝައްވާލް މަހުގެ ހަނދު ސާބިތު ކުރުމުގަ ދިވެހިރާއްޖޭގަ ޢަމަލު ކުރުމަށް ހަމަޖެހިފާވާ އުޞޫލުގަ ވާ ގޮތުގެ މަތީން، މާދަމާ މީލާދީ ސަނަތުން 2020 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުން 23 ވާ ބުރާސްފަތި ދުވަހަކީ މިހިނގާ 1441 ވަނަ އަހަރުގެ ޝަޢުބާން މަހުން 30 ވަނަ ދުވަސް ކަމުގައްޔާ، 1441 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ ފުރަތަމަ ދުވަހަކީ މިހިނގާ އޭޕްރީލް މަހުގެ 24 ވާ ހުކުރު ދުވަސް ކަމުގަ ކަނޑައަޅާފީމެ. މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ރޯދާގެ ފަރުޟު އަދާ ކުޅައުމަށް ފަރުވާތެރިވުމަށާ، މި މާތް މައްސަރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުމާ މަޣްފިރަތަށް އެދި، ހެޔޮ ކަންތައްތައް ގިނަ ކުރުމަށް އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ، ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ނަސޭހަތްތެރިވެ ވަޞިއްޔަތް ކުރަމެ. މުޅި ދުނިޔެއަށް ފެތުރެމުންދާ ނުރައްކާތެރި ކޮރޯނާ ވައިރަހުގެ ވަބާއިން އެންމެހާ ދިވެހިންނާ އިސްލާމީ އުއްމަތް އަދި މުޅި އިންސާނީ ދަރިފަސްކޮޅު ރައްކާތެރިކޮށްދެއްވާ، ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އަޅަމެން އެންމެންނަށް މިންވަރު ކޮށްދެއްވުން އެދި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަމެ. ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށާ މުޅި އިސްލާމީ އުއްމަތަށް މި ބަރަކާތްތެރި ރަމަޟާން މަހަކީ ދަރުމައާ ސަވާބުން ފުރިގެންވާ އުފާ ފާގަތި މައްސަރެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާށިއޭ. އާމީން. وصلى الله وسلم على خير خلقه سيدنا محمد وعلى آله وصحبه أجمعين. وآخر دعوانا أن الحمد لله رب العالمين. 29 ޝަޢުބާން 1441، 22 އޭޕްރީލް 2020.